사랑하는 우리 팀 남개 딸 주영아 성수건 깔던 모습이 아직도 눈에 선한데 벌써 중학교를 졸업하네 그동안 기뻤던 일도 많았을 것이고 아직 어린 나이지만 다들도 많이 도움을 했을 거야 주영아 이제 중학교를 졸업하는 너에게 항상 꼽길만 좋길 바라지는 않지만 그럴수만은 없다는 걸 널 잘 알 거야 하지만 너 뒤에는 엄마, 아빠, 도리 그래도 언니 잘 있다는 거 알지? 우리 가족은 널 너무 사랑해 넌 언제까지나 우리 집 뽀얀 막내따리라는 거 있잖아 우리 가족은 널 너무 사랑해 언니야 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 지영아 지영아 우리 관계가 어떻게 되는 거죠? 지영아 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 언니야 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 언니 언니 지영아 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 sele 잠시만요 잠시만요